ও সুমির মা, সুমির মা, ও সুমির মা, সুমির মা, এই সুমির মা কই? ভাইসাব, ভাবি ইফতারি বানাইরা। এই হারামজাদা, তোরে নু আমি কতদিন কইছি আমারে ভাইসাব আর সুমির মারে ভাবি ডাকতে না? হ্যাঁ? ও, আমার ভুল অই গেছে বা। কিতা ডাকতাম? কেনে, আমি কতদিন তোরে কইতাম আমারে তালুকদার সাব কইয়া ডাকতে? জি আচ্ছা তালুকদার সাব, তানরে, মানে আপনার ওয়াইফরে কিতা কইয়া ডাকা লাগবো? তুই আমার লগে ফাইজলামি করস না কিতা? হ্যাঁ রে, কই গেলায় বে? হ্যাঁ? আল্লাহ মাবুদ, ই রোজা মাইয়া দিনো অত জোরে চিল্লাও কিলা? রোজা মাস অইছে তো কিতা অইছে? আমার কিতা তেজ কমি গেছে না কিতা? সুমি কই? সুমি কই? তুমি কিতা ভুলি গেছো না কিতা? তাই তো তাইর জামাইর বাড়ি। এ আক্কেল আলী, তুই ইনো খাড়াইলে কেনে? এমনেউ, বেগম তালুকদার সাহেবা। বেগম তালুকদার? ই কি জাত ডাক রে? ইতা খিজালতি করে। কইছলাম আমারে তালুকদার ডাকতো। অউ এর লাগি তুমার লগে ইতা করে। কেনে? তুমার ভাই তুমারে তালুকদার কইয়া ডাকতো কেনে? তুমি বেশি বুঝাইতে যাইও না। চাকরারে চাকরার মতো রাখছো, নাইলে মাথা উঠি যাইবো। তালুকদার সাবে ঠিকউ কইছইন, আপনারে বেগম সাব কইয়া ডাকমু নে। না রে ভাই, আমারে তুমি ভাবি কইয়াউ ডাকিও। আর তুমি অনো বও, তুমার আর তুমার বউর ইফতারি আমি লইয়া আইরাম। কিওর ইফতারি? তুমারে নু কইলাম আমি বেশি ফাগি অইতায় না। বাজার থাকি ইতা আমি কিনিয়া আনি, আমারে কুনু বেটায় মাগনা দেয় না। ও, ইতা তুমি কিতা মাতো? কিতা মাততাম আবার? মাস পড়লে কিতা আমি বেতন দেই না নি? হ্যাঁ? ভাবি, তুমি কেনে অত পেরেশানি কররায়? চুমকি কিবা ইফতারি লইয়া আমার লাগি বার চার, বুঝছো নি? আমি ইফতার করিয়াউ আইমু। চাইও তুমি আবার ইতা দোয়াত লাগিও না, আমি আইয়া কিন্তু দইমু, হ্যাঁ? আক্কেল আলী, ও আক্কেল আলী, দেখো চাই, তাইন যেন এক ছোট লোকি করলা। জাগাত খাড়াও, জাগাত খাড়াও, এই, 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 বাবা, বাবা। ও না, ও না, ওরে, তুমার লগে প্রাইভেট দরকার। ও দামান বেটা, তুমি দেখিলাইছো নি? ও বাবা রে পুতরে, তুমার সাইজ যুদি একটু ছোট অয়, বুঝছো নি? মনাইর চউখ তো আর ছোট নায়, যে চকুত বাজতো নায়। ইয়াল্লা, পারে না, পারে না, ও বাবা, সোনা বাবা নু বেইজ্জত করিও না, আমি তুমার হউরর লগর চাচা হউর বেটা। ও সোনার মাইগো, হুনলানি বেটার মাত। ও বা, অত যুদি মান ইজ্জত বুঝো, তে পয়সা কিন্তু দেও না কেনে? ও বেটা, গাইটা বাজারো নিছলাম, বুঝছো নি? গাভিন গাই কেউ বিশ্বাস করে না। আর গাইটায় যুদি বাইচ্চাও দিলায় না নি, অউ বাইচ্চা বেচিয়াও তুমার টেকা আগে। ও বা, গাইর পেটো আছাউ বাইচ্চা নি না, খের বড়িয়া তুইছু? ইয়াল্লা, ডেকা বাইচ্চা বেটা, বুঝছো নি? ডাক্তরে কইছে, আমি প্রতিদিন গোয়ালার মাঝে দেখি খালি ওলা ওলা লড়ে। ও, বুঝছি। মনো কর সোনোগ্রাফি না কম্পিউটার যে করইন, হুরুতাইন অইতে সময় ওটা মনো করছে। আচ্ছা বা, তুমার এগু গাই গরু নি, না আত্তি? আত্তি অইতো কেনে বেটা, আয়া যায়া গাভিন গাই আমার। না রে পুত, কইতাম চাইরাম অউ কথা, আইজ 2 বছর ধরি তুমার গাইও খালি বাইচ্চা দের, খালি গাইও ফর অইরা, বুঝছো নি? আর তুমি টেকাও দিরায়। ইতা মাতিয়া লাভ নাই রে বাবা, আমি সুজা মানুষ, সুজা বুঝ, আমার পয়সা কিন্তু দিলাও। অউ মাত্র নু বেটা বানাইলাম, বাইচ্চা দিলেউ গাই বেচিয়া দিলাইমু। গুলামর ফুয়ার হুন্ডারি মাত, আমি কুন সময় মানলাম বা? হুনো রে বাবা, নিজে সময় দেও আবার না কররায়। এখান কথা জানিয়া রাখো, চাচা হউরর লগে ঢং পারে না বেটা, চাইরাম কি তুমার টেকা দিলাইমু। হুনলানি বেইমানর মাত, বুলে সময় দিছি। এরে টেকা না দিয়া রে পুত নানি বাঁচন নাই, আমার টেকা ইকটু অইবো, কইলজার ভিতরে না টেকা মনাইয়ে উগলিয়া নিবা, বুঝছো নি? কিতা অইলো? তুমি কিতা আইজও খালি আতে আইলায় নি? কুনতা রানছো না নি? কুনতা রানতাম? ঘরো কিচ্ছু আছে নি রানতাম যে? আসলে ভাবিয়ে ইফতার দিতা আছলা, আমি আর আনলাম না। কই প্রত্যেক দিন কিলা কিলা লাগে না নি? কিতা? প্রত্যেক দিন? তুমি তো প্রত্যেক দিনও খালি আতে আও। ঘরো মুড়ি আছে না নি? অগুন মউরে দেও। আর আমরা নাইলে পানি দি ইফতার করিলিমু নে। আর সন্ধ্যা বাদে তো বাজারো যাইমু। আব্বা, প্রত্যেক দিন মুড়ি খাইতাম নি? না বেটি, কাইল আব্বায় তুমার লাগি তিন জাতর ইফতারি আনমু। আমার লাগের না। মৌ, ও মৌ। এরে, ঘটনাটা কিতা? আমারে খুলিয়া কও চাই। কিতার? ভাইর ঘরো কামলা থাকি। মাস পড়লে তো বেতন দিরা, মাস তো অখনো ফুরছে না। বুঝলাম না, তুমার আপন ভাই অইয়াও? কিওর আপন ভাই? বড়লোক কুনুদিন গরিবর আপন ভাই অয়নি? তুমি একটু মৌরে সামলাইও, আমি আই। এখন কই যিতায় বারইয়া? ইফতারর টাইম অই যার। আইরাম। কটাই চাচা। দেখো চাই, দেখো না, আমার ইফতারর সময় কিগু আইলো। কিগু বে? এই, আমারে হটাইচ্ছা, হটাইচ্ছা। হেদিন দেখলাম না, আক্কেল আলীরে ডাকরে ভাই, আমারে ডাকো চাচা। বিষয় বুঝলাম না। আমার বেলবেরেক ঠিক নাই, মাথায় কাম করে না রে বাবা। করতো নাই, করতো নাই তো। এই, এরে হয়ে গেলে এবার ওই, ওবা, বেলবেরেক কিতা কিতা হইছে? আমারে ডাকছইন নি? ওই, ওই, কইরাম ইফতারি রেডি হয়ে গেলে, ওগুরে এক মশা ইফতারি দিলাম। ইগুতারে এক মশা দিলাইতাম। তে আমার হিগুতায় কিতা দুষ করছে? ও সোনা গো, আমি তোমারে তর্ক করার কথা কইছি নি? কইছি ইফতার দিতায়। আচ্ছা, দিরাম। ওবা, চাইছে কার কথা কইলা? এই বেটা, তুই আইছস ইফতার করতে, ইফতার লইয়া যাইতে, তে ইনো মাঝে অত মাত মাতস না, অত তর্ক করস না। না বা, ঠিক আছে। কিতা ঠিক আছে? এক কাম কর, ও ভাই ঘরের দিকে হামা, হামাইয়া ইফতার লইয়া যা। আরে রে হুনছাই, মানষরে কস নি তোরে ইফতার কে দে? জি, আমি বাড়িত যাওয়ার আগে যতজনরে পাই, কই আপনে দেইন। ও ঠিক আছে, এক কাম করিস, ঈদর আগে আইয়া আমার গেছ থাকি কাপড় চোপড় নিস, তোর বউ হুরুতারে কাপড় চোপড় দিমু, বুঝছত নি? ও কটাই চাচা রে, ও আল্লায় তোমার বালা করুকা। আসলে তুমি মানুষ নায় রে বা, তুমি ফিরিস্তা। অইছে রোজা ভাইয়া দিন অত বাতার দিস না। এসালো ফত আজান অই যাইবো, দেখি তোর রাতে লইলা নি, যা। জি, জি। যা, যা, যা। এই, হঠাৎ জুতা থুইয়া গেলে না রে, দেখো। ও আল্লাহ, কই যাইতাম আমি? কার গেছে গিয়া ইফতারর লাগি আত পাততাম? আমার একটা ব্যবস্থা করিয়া দাও আল্লাহ, একটা ব্যবস্থা করিয়া দাও। এই দুনিয়ার সব থাকা সত্ত্বেও আমার কেউ নাই। অত অসহায় কেনে বানাইলা রে আল্লাহ আমারে? আল্লাহ, তোমার গেছে তো কোনো তার অভাব নাই বাবা। আমারে তুমি রহম করো। ও আক্কেল আলী ভাই, কিতা অইছে বা? না রে ভাই, কুন্তা অইছে না। তুই কই থাকি আইরে? দেখলাম কান্দরায়, তে না করো কেনে বা? আমার নসিবে কান্দার রে ভাই, কেউরে দুষি না। আহা, কিতা অইছে আমারে ক রে বা। তুই ইতা হুনিয়া কিতা করতে? তুই তো আমার লাখান আরক দুঃখী। এর বাদেও হুনি, দুঃখীর কষ্ট দুঃখী ছাড়া আর কেউ বুঝে না রে বা ভাই। সামান্য কিছু ঋণর কারণে ভাইর গেছে বান্দা রে ভাই। অতার লাগি অন্য কুনু কানো কামো যাইতাম পারলাম না। হ্যাঁ, ঠিক আছে। এখন সমস্যাটা কিতা অখান কও চাই আমারে। কিতা আর? ফুড়িগু আস্তা দিন ধরি উপাস। বউয়ে সারাটা দিন রোজা রাখছে। ইফতারর সময় ঘরো মুড়ি ছাড়া আর কুন্তাও নাই। ওবা, কাম যেন করো, বেতন দেইন না নি তোমারে? আর বেতন? গরিবর আস্তা মাসর বেতন, ধনির একদিনর নাস্তার টেকা। ও আচ্ছা, আচ্ছা, বুঝছি। হুনো, অনো ইফতার আছে, অগুন লইয়া বাড়িত যাও। হ্যাঁ? আমারে দিলাইলে তুই খাইবে কিতা? আহা, আমার লাগি চিন্তা করিও না রে বা, আমি রোজা নায়। হ্যাঁ? তে দে রে ভাই, আল্লায় তোর বালা করুক। আচ্ছা, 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 যাও, যাও। ও আল্লাহ, তুমি আমারে মাফ করো রে বা, রোজা রাখিয়া মিছা মাতছি। কিতা করবো আর? আমি না আজকে পানি খাইয়া ইফতারি করবো। এ সুমি, ইয়া, সুমি, কই বে? কিতা অইছে? ইলা চিল্লাইরায় কেনে? রোজায় ধরি লাইছে নি? ও সোনার মাইকে রোজা বা মানষরে ধরে নিবে? ইতা কিতা তোর মা? তোর বাপরে ফোন দিছলে নি? দিছলাম তো, ডেইলিও তো মাতি। তো কইছত নি তোর বাপরে যে ইবার আমার পুরা সেট লাগবো? সেট? কিওর সেট? সেট মানি শার্ট, প্যান্ট, জুতা, মোজা, পাঞ্জাবি, ওখানে নয়া ছাত্তি পর্যন্ত লাগবো, বুঝছস নি? কথা আছে না নি, কটাই মিয়ার দামান মনাই বলে কথা। আমার আব্বা তোর লাগি ঠেকাত না কিতা, সব কিনিয়া দিবা। ওই তোর গো সোনা, এক বেজালি মাত মাতিলে, এই হুন, তাইন বেটায় বুড়া কালো কিতা চয়েস করবা? তানরে তুই কইস টেকা দিলাইতা 50,000, আমরার চয়েসে লইমু নে। অয়, অয়, আনিয়াও সুদো লাগাই দিতায়, নায় নি? খন্নাসর ফুড়ি রোজা মাইয়া দিন খালি বউ পিটতে পারে না, আর গাইল দিতে পারে না, নাইলে অত বানা বানা এক গাইল দিলাম মনে উঠলো। বাকি রাখছো কিতা? আমি আব্বারে কইমু। হি, ইতা কিতা কমার টুনটুনি হাড়ি বাচ্চা ফেসকুন্দি। এরে হুনো, সব কথা নানি মা বাবাকে বলতে নেই। আচ্ছা, কও চাইন বউজান আমার, তুমি ইতা জানলায় কইতে না, আমি যে সুদো খাই। আমি জানি, আস্তা গাঁও তুমি টেকা বাটিয়া রাখছো। দুয়াই আল্লার, ইতা আউলাদ দেইবে। মনাই দিল দরিয়া মানুষ ইখান তুই জানোস না নি, মানষর যুন দুখ দেখি মনার দিল গলিয়া একবার পানি অই যায়। ও মানষরে ঋণ টেকা দে। ইস, কি দিল দরিয়া মানুষ, আমার বালা করি জানা আছে। ইফতার করতে ঘরো আও। দেখলায় নি বা, সোনা কথাখান বিশ্বাস করলো নি? এই, অখনো তো ইফতারর 1 ঘন্টা বাকি বে, অখন বুলে ইফতার করাইতো। দেখি চাইন কিতা যে করে। মামুজি, ও মামুজি। মামুজি, আমি। ও, আফজল নি বেটা, বালা আছো তুমি? অয়, বালা আছি। বড় মামুজি কই? আছইন ঘরো। এই আফা তারা সব বালা নি রে? তুমারেও কথা কইতাম মানে, হ্যাঁ? ও বড় মামুজি। হে। আমি আফজল। ও, আমার ভাগনা দেখি। কিতা খবর বেটা? সালামু আলাইকুম। বালা নি বা মামুজি? ওয়ালাইকুম সালাম। বালা আছি। তুই আইছস বালা অইছে। আমি যাওয়ার সময় পাইলাম না। জি অয়, আম্মায় ফাটাইলা। কইলা তোর মামুজিরে গিয়া দেখি আয়। ইদো তো আইছে। যাইতে গে কেনে বেটা? আইছস তে দুই দিন থাক। যাইবো তো। একবারে ইদর সময় আমার তিন ভাগনা ভাগনি, ইতার লাগি ইদর কাপড় লইয়া যাইবো। না, ইদ করতা সবে ঠিক আছে, তবে নিজর ভাই ভাতিজা বায় চাইও। তুমারে কে কইছে ইনো বুঝদারি দেখাইতে? আমার ভাগনারে লইয়া ঘরো যাও। আমরার বালা দেখলে মামির জ্বলে বা মামুজি। অইছে বেটা, তেল মারিস না, আয় ঘরো আয়। এই, তুই ইনো খাড়াই রইলে কেনে? কাম কাজ কিতা আটাইছত নি? জি না ভাইসাব, কইছলাম ইদ তো আইছে। ভাইসাব কে? এই, ইদ আইছে তো কিতা অইছে? কাম করবি বেটা, যা। ভাইসাব। শুনা বাবা, তুমার আল্লার দোয়াই পড়িও না, না, আমারে ফাঁসাইলিবা, বুঝছো নি? কিলা ফাঁসাইবে? যুদি নানি পড়ি যায় রে পুত নানি, ছাত্তি লাগাই করলা মুড়ি মারি ভাঙি ফালাই। ইয়া আল্লাহ, সম্পর্কে আমি নু তুমার চাচার বেটা। অতার লাগি রে পুত, বেশব এটকে পড়েছি। ও বা, তুমি আমার বউরে কিতা কইছো, হ্যাঁ? দুয়াই নসিবত, আস্তাগফিরুল্লাহ। এ বেটা, তোর বউরে নু বিয়ার দিন যে বইয়া গাড়িত তুলিয়া দিছলাম, আর দেখছি না রে পুত, ওই যে নাকে জিবরা ছইয়া কইতাম পারমু। তে আর আমার বউয়ে জানলো কিলান আমি যে তুমারে টেকা সুদো দিছি? মনো অয় মতইয়ে কইছে আর কি। এরে হুনো রে বাবা, রোজা মাইয়া দিনে আরক বেটারে ফাঁসাইও না, বুঝছো নি? আমার টপ পারি পয়সা গুন দেও। পয়সা? হ্যাঁ? কত? হারামর ফুয়া ভুলি গেলে কিলান বে? আখতা যে আজরাইলর লাখান আইয়া যে জাপটাটা মারছত রে পুত, বুঝছস নি? ডরাইয়া হক্কলতা ভুলি গেছলাম। আমি মনো করছি ও আইজু কিয়ামত। ইয়া ডাকাতি, ও বা, তুমার নাম খানতা মনো আছে নি তে? ও, আমার নাম কটাই মিয়া নানি? দূর এলা এলা, কটাই আমার হউরর নাম। রোজা মাইয়া দিন খালি গাইল্লাইতো পারে না, বুঝছো নি? আর নাইলে কয়খান গাইল দিলে মানে বালা বালা, বুঝছো নি? গাইলর মাঝে মনাই তো তুমি জানো গাইলর ফ্যাক্টরি রে পুত। যাও, যাইয়া আর কি করা পড়বো। আজকের লাগি বাঁচি গেলাম, আজকের লাগি তো আমি বাঁচি গেলাম। আমি যাই কটাইরে পাওয়া লাগবো। না বে, অখন তো বুঝা গেছে, ও বায় যাইতাম। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম। বালা নি রে মন্তাজ? কিলা বালা থাকতাম, ও মাত্র আমারে আজরাইলে ছইয়া গেছে। হে? ইতা কিতা কস? ছুটলে কিলা? এইন তো থইয়া যাইরা। ও বা, ই আজরাইল, হি আজরাইল নায়। ও যে তুমার দামান, ও দামান্দর কথা কইরা। আমার দামান? বেটায় আবার কিতা করছে? তুরা পয়সা পাইতো রে বা, দিনো তিনবার রুটিন করি আমারে বেইজ্জত করে, একবারে কাপড়ে চুপড়ে বেইজ্জত করে রে বা কটাই ভাই। তুই তো অইলে বেটা আস্তা একটা বেইজ্জত, তোর কুনু ইজ্জত আছে নি? আমার ইজ্জত, আমার ইজ্জত নাই যে তুমি ইখান বুঝলায় কিলা? তে নাই নি তে, দামান কুটুমর গেছ থাকি যে খরচ আনস। ও বা, দামান তো অইছে ঋণ করা বাদে, মনো করছিলাম বিয়াখান করাইয়া দিলে বুঝছো নি, আমার গেছে যেগুনতা পাইতো ওগুনতার আশা ছাড়ি দিবো। আচ্ছা হুন, ইতা বাদ দে, টেকা 10,000 দিমু, বুঝছত নি? বেটার ঋণ মারিয়া বউ হুরুতা লইয়া ঈদ করবে নে। ও কটাই ভাই, ও কটাই ভাই, হাছাও নি বা, আমি স্বপ্নে দেখরাম না কিতা, দেখি তাপ্পর এগু দেও চাই। স্বপ্ন নায়, একবার বিয়ালে যাই, আইবে নে। হাছা নি? ইয়া আল্লাহ, হউর যে কত দয়ালু, আর দামান এগু পচা আলু, মন্তাজর ইজ্জত বাঁচবো, দিলাইমু টেকা। আজও প্রতি রাতে জেগে আছি বুকের ব্যথায়, খাওয়া বেড়ে গেছে তাই রাইতকু ঘুম নাই, খাওয়া বেড়ে গেছে তাই রাইতকু ঘুম নাই প্রতি রাত। ও সোনার মাই, ই হাজি ভাই কই যাও? তুমি জানো নি? অখনো রেডি অইছো নি তুমি, হে? এরে, তুমি ইতা কি জাত মাত মাতো? আমি আবার কই যাইতাম? ইয়া আল্লাহ গো ধন, তোর বাপর বাড়ি যাইতাম, কাইল রাইত নু কইলাম। কাইল রাইত কইছো? কুন সময়? ঘুমানির বাদ খানো বে। ও, মনো অইছে, মনো কয় নানি স্বপ্নে মনো তোরে কইছি, আচ্ছা, টপ্পারি রেডি অইছে। হাছা কইরায় নি? ইনো মিছা মাতার কিতা দেখলে? ঈদ তো একবারে কাছাই গেছে। Coat, pant, shirt, ইতা বানাইতে সময় লাগবো না নি? ও আচ্ছা, নিজর স্বার্থে ফাঁকানি না নি? ও সোনা রে, আমি যেমন একলা কিনমু, এরে হুনো, তুমারও দিমু বেনারসি বেগুনি শাড়ি নয়া বার অইছে। আর ভাব না। আচ্ছা হুনো, তুমি 2 মিনিট উবাও, আমি 20 মিনিটর ভিতরে রেডি অইয়া আইরাম। হি? ও হুনো, সাইন ভাই, সোনা, ইতা কি জাতর মাত? আমি বলে 2 মিনিট উবাইতাম, তাই 20 মিনিটর ভিতরে রেডি অইয়া। তুই মাতবে নি গো, তুই অইলে কি সুমি বিনতে কটাই মিয়ার ফুড়ি? পচ্চাড়ি বারোই যা, রোকে যাইতাম গিয়া। পচ্চাড়ি বারোই যা, ওখানো গিয়া ইফতার উফতার করতাম, বারো। ইয়া আল্লাহ, সকাল আইও, সকাল আইও। ও কটাই চাচা, কটাই চাচা ঘরো নি বা? ও কটাই চাচা। এই, এই, তুই কিগু রে? আইছলাম কটাই চাচার গেছে। মামুজি বাড়িত নাই, আর আমার গেছেও বাংতি নাই, যা পরে আইস। আসলে কটাই চাচা কইছলা, ডেইলি আইয়া তাইনর গেছ তনে ইস্তারি নিতাম। এই, ইখান কিতা সরাইখানা নি? যা বাপ। কিতা বেটা আফজল, ইতারে কুদাস কেনে? ফকির গো ফকির, টাইম টেবুল কুন্তা বুঝে না। হে ফকির নায়, তুই নু পাইছ রে বাবা, আমি ইস্তারি লইয়া আইরাম। মতই, আয় ঘরো আইয়া ব। ইস, ফকিরর লাগি কামলার কি দরদ। উবা, মামুজি আউকা তো বুঝবায়। মতই, ইগু পাগল, ছোট মানুষ। তুই কুন্তা মনো করিস না। না বা, পাগল কে, আমি খুব ভালা করি চিনি। আচ্ছা, তুই উবা, আমি আই। ওবা, তুমি দেখি যাওগি, ইফতার করতায় না নি? ই বাড়ির ইফতারো আমার কুনু বাট নাই রে ভাই, তুই থাক। হায় রে দুনিয়া, আপন বাড়ি ঘরো কামলা খাটে, ইনসাফ পাইল না। কই গো, ও চাচি আম্মা, কই গো মাই? দিলে দিল। ভাই ডাকাতি, আমার বারিন্দাখান মতো বড় গাছ, গাছে বালাই। ওরা খাড়া, ওই জাগাত খাড়া। হাঞ্জা বাদে সব লেনদেন পরিশোধ রে বাবা। বারিন্দার বুঝছো নি, আমার চালখান বালাইছে তুফানর মাঝে গাছ পড়িয়া। ওবা হুনো, ইতা লেস্কার অফ করো, বুঝছো নি? ইতা গেছে ঢুনার মনাইর গেছে টাইম নাই। হাঞ্জা বাদে দিলা ইতা কারে মারিয়া আনছো? ক্যাসেট নাই রে বাবা, বুঝছো নি? কইরাম তুফানে, বুঝছো নি, আমার ঘরখান ফালাই দিছে গাছ পড়িয়া। এরে, কইর তেল দি কই বাজমু বেটা, হউর বাড়ি যাইরায়, হনৌ সমাধান করমু। খুশি অইলাম মন্তাজ চাচা, তবে একটা জিনিস পরিষ্কার করিয়া যাও। কুনটার কথা কইরায় বা? ওবা, তুমার গেছে পয়সা কত পাই আমি? 3000। লাভ কত আর মূল কত? হ্যাঁ? লাভ কিওর বেটা? টেকা তো আওলাত দিলায় 17 মাস আগে। হুনছো নি গো, সুমি বিনতে কটাইর ফুড়ি, মনাইয়ে সুদ খায় না কুনুদিন। অয়, অয়, বুঝরাম, মন্তাজ চাচারে আগে ফড়ানি অইগেছে। ও আল্লাহ, আমি মনাই যাইতাম কই, ও মাটি, তুরাটা খেজা মারো না কেনে, আমি মনাই হামাই যাই। ছি, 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 বেটা, ইতা পারে না। মরলে আমরা হায় ছয় করিউ নিয়া তুমারে হুতাইমু, শান্তি পরে লগে কাফনো থাকবো। মরার আর সময় দিলে কই, ও বা হুনো, তুমার গেছে আমি মনাই আর কুনু জাত টেকা পাই না, বুঝছো নি? তুমি মুক্ত। হাছাউ কইরে নি রে বাবা, আল্লায় তোরে 150 বছরর হায়াত দেউক্কা, বুঝছস নি? আমি অউ টেকা গুন দি আমার ঘরখান ঠিক করাইমু নে, তুফানে গাছ ফালাইয়া নষ্ট করিলছে। কান্দো কেনে গো? মারাজ কিতা গো? 17টা মাস তনে আউলাদি টেকা গুনতে দৌড়াইরাম, তুই লইতে দিলে নি? আমি টেকা লইতে না করলাম কুন সময়? তুমি লইলায় না, এখন আমার দুষ নি? না, না, না করছো না গো, সোনাধন। আর দিতাম নি নীল বেনারসি শাড়ি, 150 টেকা দি মেসকি লইবো, দেখবে তো। আর শাড়ি দিতাম নায়। কিতা কইলা? আমি আর যাইতাম না, হরো তোমার লগে। তে যাইস না, তুই যাইস না, আমি আমার কইছে বেগুনি শাড়ি কিনিয়া দিবায়। এখন করে মেসকি কিনিয়া দিবায়। আচ্ছা, রে কত না, আইও, আইও। শাড়ি কিনিয়া দিবায় নি? 3000 টেকা বান্টির মাঝে শাড়ি কই রাখিলাম তুই। আক্কেল আলী, আক্কেল আলী, এই আক্কেল আলী। হে তো গেলগি। হ্যাঁ? গেলগি? আস্তা বিয়ান পড়ি রইছে। হে গেলগি কেনে? ইতা মামিয়ে পাওয়ারো তুলছইন বা। আস্তা কুনদিন বিদায় করি দিমু, তো শান্তি অই যাইবায়। এই বেটা, আমি কিতা করলাম? ই আমারে বাইরর মাঝে হারাই দেখে নি। আম্মা। হ্যাঁ? ও, সুমি নি বেটি? আসসালামু আলাইকুম। আমার হুরির দামান দেখি। ইয়াকটা ধরি আইলায়। জি আব্বাজান, আসসালামু আলাইকুম। ওই ঈদ তো যেহেতু আইলো, তাইলে আব্বা আমার একটু দোয়া লইয়া যায়। বালা করছো রে পুত, আও ঘরো আও। আম্মাজান, তে আমি একটু বাজার থাকি আই, সুমি ইফতারো তুমি কিতা খাইবায়? বুঝলাম না, তুমি বাজারো যাইতায় কেনে বেটা? ইফতার কিনি আনতায় না কিতা? জি না আব্বা, কইতাম চাইরাম আখতা তো আনা কইয়া আইছি না নি। ও আপনার তো মনে হয় হিসাবর ইফতার। না বেটা, এরে, প্রত্যেক দিন 8-10 জন মানষর ইফতারি বলন বানানি অয়, বুঝছো নি? কত বেটাইন্তে এই কটাই মিয়ার বাড়ির ইফতারি খাইরা। অউ যে হুন্ডা নিদারুণ কেরাতর, অখানো আমার পয়সা দেওয়া আছে বউত। ও, তে আর তো আর বাজারো যাওয়া লাগতো না, অইযিবো। ওই, আও ঘরো, আও। যাই, যাও। ও সুমি, তুমি দেখি কুন্তা মাতো না। এই, অত সুন্দর করি দেখি তোরে মাতাই, এগুলো তোর আগে কিচ্ছু আছিল নি? দূরো যাও, ইতা কিতা মাতো? হে আমার ছোট ভাই। ও, হালা নি, তে যাও, ঘরো যাও। আমি মউগুতারে এক চক্কর মারি দেখি আইয়া। আচ্ছা, যাও। আপনারা দেখলা নি? 3 বছর আমার লগে লাইন করে, অখন কয় আমি বুলে ছোট ভাই, আপনারা সাক্ষী। ওই যে এটা মামুন চাচা, ইখান জিকাস কেনে? আমি যাইতাম কটাই ভাইর বাড়ি। ও, তুমারেও কিতা ডেইলি এক মশা ইস্তারি দেইন নি? না, না, আমি হি দলো নায়। যাইয়া টেকা কইছলা 10,000 দিতা, তুই কই গেছলে? আমারে কইছইন রে বা দিবা, আর ডেইলি ইস্তার এক মশা দেইন। তে ইফতার কই তে, না আজানর আগে মারি দিছো? আগে বাক্কা বেটার ইস্তার খাইতাম, অনে আর খাই না। খাস না? কেনে রে? ইতা কিতা করস? লিল্লার মাল সদকা দেই রে। বুঝলাম না, ইতা কিতা কস তুই? তুরা লারামারি ক চাই। তে হুনো রে বাবা, আমি কই তুমারে। ছি, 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 ছি। কটাই মিয়ারে বাক্কা বালা মানুষ মনো করতাম, অউ নি তার আসল রূপ। নিজর ভাই ভাতিজিরে খিয়াল করে না, আস্তা গাঁও জিরি দান করি ভরিলার। ইতা দানে বুঝো নি বা কামো আইবো? কিওর? উপাস একে থাকমু, ইগুর পয়সা ছইতামু নায়। আর কিতা করো তুমি? হ্যাঁ? ধরো। না, কিছু না। চুমকি, অনো ইফতার। ইয়াদ দেও আমার ফুড়িরে। কইছলাম না নি? তিন জাতর ইফতার আব্বায় আনবো। লো, যাও, যাও, অগুন ফট করি লও গি। এরে, তুমি সত্যি করি কও চাই? ই ইফতারি তুমি কই পাইলায়? শরমে রাস্তার মুখো বই রইছলাম। অউ মতইয়ে আনি একটা দিয়া গেল। চাচিজি কই গো? ও চাচিজি। কিতা কইলায়? তুমারে যারা ইফতার দেয় না, বরঞ্চ কামলা খাটায়, তুমি তারার ঘরর ইফতার আনতায় কেনে আরোজনর কাছ থাকি? কিতা করমু? এছাড়া তো আমার কুনু তৌফিক নাই তুমরারে ইফতার খাওয়ানির। না থাকলে নাই, দরকার অইলে আমরা উপাস থাকমু। ধরো, তুমার ইফতার তুমি খাও। চুমকি, রাগ করিও না। কিতা করবায়? গরিবর ঘরো বউ অইয়া আইছো, চিন্তা করিও না। একদিন দেখবায়, ঠিকউ আক্কেল আলীর দিন আবার ফিরবো, ইনশাল্লাহ আবার ফিরবো। আব্বা, আমরা ইদর কাপড় কুনদিন কিনতাম বা? দিমু গো মাই দিমু। তুমার বড় আব্বে বেতনটা দিলাইলেউ তুমারে আমি ইদর কাপড় কিনিয়া দিলাইমু। বেতন পাইয়া ইদর কাপড় কিনতায় নায় নি? আর দোকানদারর টেকা, ইগুন কে দিতো? আহা, সবতা ফুড়ির সামনে মাতো কেনে। যাও, ইফতারগুন লও গি, যাও। ধরো, তুমার ইফতার তুমি করো, আমরা ইফতার করাম না। আয় গো মৌ। এই, ইতা কি জাত মাত? যাও, করিও না। ইফতার করিও না, আমার ইফতার আমিউ করমু। আমি রোজা রাখি আস্তাটা দিন কাম করছি, একটু শান্তির লাগি ঘরো আইলাই। কিওর শান্তি? আরা দুনিয়ার মাঝে কুনুখানো শান্তি নাই। জন্মর সময় আল্লায় শান্তি লেখছইন না, লেখলে আমার ইলা অওয়ার কথা আছিল না। ও বেটা, সবতা লইছো নি? জি মামা, লইছি। তারে গাড়ি ভাড়া দিছো নি? জি মামা, দিছইন। তে আমি অখন যাইগি। আচ্ছা, তোর মা বাপরে কইস, তারার কথা জিকাইছি। আর ব্যাগো যে ইদর কাপড় দিছি, তারারে বাটিয়া দিস। আচ্ছা, ইদর দিন মামা আইবো নে, যাও। জি আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ইয়ো, আমার দামান বেটা গেলা কই? জি, অনো আব্বা, তুকাইরা নি? এরে, তুমি বুলে কাপড় লইয়া দিলে নিতায় নায় কইছো। ধরো, এরে, অনো টেকা 50,000 আছে। আলহামদুলিল্লাহ। সুমি, যাও চাইন, রেডি অইয়া আইও গিয়া। ই কিতা কও বা? অখনো যাইতায় গি নি? জি আম্মা, যাওয়ার পথে চাইরাম একটা বালা কাম করিয়া যাইতাম। কই যাইতায় দামান বেটা? কাইল বাদ পরু ইদ বা। তুমি আইছো নি বা হুরু চাচাজি, তে আর তো যাওয়া লাগতো নায়। ধরো, অগুন রাখো তুমার কাছে। রাখো। অত টেকা আমি কিতা করতাম ইগুন দি? কুনতা বুঝলাম না বা দামান বেটা, ই টেকা আমি তুমারে দিলাম। দিছইন তো আব্বা, ঠিক আছে, আমারে টেকা দিলাইছইন, আমি খুশি অইগেছি। অখন আমার টেকা, আমি যা খুশি তা করতাম পারমু। না দামান বেটা, ই টেকা আমি নিতাম পারতাম নায় রে বা। ছোট আব্বা, মনো করো আমি তুমারে দিছি বা। অয়, অয়, হুরু চাচাজি, তুমার কিতা সুমি ফুড়ি নায় নি বা? আমি কিতা তুমার ফুয়া নায় নি বা? অয় রে বাবা, আমার বড় মায়ার ফুড়ি। সুমিরে তো আমিও কুলো কাঁখো লইয়া মানুষ করছি, কিন্তু আর কুনু কিন্তু নাই বা হুরু চাচাজি। আমার হউরর দিল ফাত্তর অইগেছে। তার লাগি আপন কে আর পর কে চিন্তা না। তুমি ঠিকউ কইরায় দামান বেটা, আমার দিল পাত্থর অইগেছে। কিন্তু কেনে পাত্থর অইছে? জিকাও তুমার ফুফুর চাচাজিরে। কিতা জিকাইতাম বা? নিজর চউখে আইজ অতটা দিন ধরি দেখিয়া আইয়ার বা। ভুল দেখছো তুমি। আক্কেল আলীও আমার নিজর বাইচ্চা লাখান। উরকা করি আমি বড় করছি। বড় অভাবর সংসার আছিল আমার। বড় কষ্ট করিয়া বিদেশ গেছলাম। দুই আতে টেকা রুজি করিয়া অউ তুমার ফুফুর চাচাজির গেছে পাঠাইছলাম। জিকাও টেকাগুন কিতা করলো। ভাইসাব। অনেকবার তারে আমি চেষ্টা করিয়া আমি ফিরাইতাম পারছি না জুয়ার পথ থাকি। হ্যাঁ? ইতা কিতা কইন আব্বা? বাবারে, খালি তারে ঠিক করার লাগি বিয়া করাইয়া আগলা করি দিছি, নিজর পুরান ঘরো জাগা দিছি। মানষে বাদ কইবো করি নিজর ঘরো কামো দিছি, বারা দিছি না। কেনে আব্বা, ইতার মানে কিতা? মানে অইলো রে বাবা, আমার ভাইয়ে বুঝতো অভাব কারে কয়। নিজর বউ হুরুতা উপাস থাকলে কিলা লাগে? ঈদর সময় নিজর বউ হুরুতারে কাপড় কিনিয়া না দিতে পারলে কতখান কষ্ট লাগে, অখানতা বুঝার লাগি আমি তারে আগলা করি দিছি। আর নিজর মনটারে পাত্থর বানাইয়া রাখছি। ভাইসাব, আমার কুনু অভিযোগ নাই তুমার উপরে। আমি ধন সম্পদ কিচ্ছু চাই না ভাইসাব। এই পাগল, ই সম্পদ ইখান কার? আমি মরি গেলে আর কে আছে? নিজর লাগি কুন্তা কিনছি না। অইলে আমার ভাইর বউ, ভাতিজির লাগি আমি সবতা কিনছি। আক্কেল আলী, তুমার ভাইয়ে ব্যাগটা অখন পর্যন্ত খুলতে দিছইন না। ভাইসাব, আপনে আমারে মাফ করি দিবা, আমি আপনারে ভুল বুঝছিলাম। ওগো, ভাইসাবে আমরারে থুইয়া কুনু দিন ইফতার করছইন না। প্রত্যেকটা দিন সবর আগে ইফতার আমরার বাড়িত পাঠাইছইন। হ্যাঁ? ইতা দেখি তুমরা আমারে কিচ্ছু কইলায় না। সবতার বাদে, সবতার পিছে একটা উদ্দেশ্য আছিল। আমার ভাইয়ে টেকা কারে কয় চিনতো, অভাব কারে কয় বুঝতো। ভাইসাব, আমার যথেষ্ট শিক্ষা অইছে ভাইসাব, তুমি আমারে মাফ করি দেও। আব্বা, না বুঝিয়া আমিও আপনারে কষ্ট দিছি, আমারেও আপনে মাফ করি দিবা। খুশি অইযাইমু বেটা, যদি আমার ভাই, ভাতিজি আর ভাইর বউয়ে আমার বাড়িত আমরার লগে ঈদখান করিলে। দামান বেটা, ধরো বেটা, ইগুন তুমার ঈদর সালামি, কুনুদিন তো কুন্তা দিতাম পারছি না, অগুন দিলাম। আলহামদুলিল্লাহ। খালি আমরা কেনে ভাইসাব, আপনারার ঈদর দাওয়াত রইলো, সময় পাইলে এক চক্কর আইবা। আইও, খুশি অইমু।